아 역시 우리끼리 가는 게 편해 그치? 하여간에 고집은. 인사도 제대로 못하고 왔네요. 봐봐 바람도 시원하고 얼마나 좋아. 할 만큼 바람이 일으켰어. 저게 다. 다들 피해. 어디로. 아이 사람도 못 대보고. 무슨 점을 좋아했어. 이대로 끝인가. 뭐가 뭐가 좋아. 이건 어때 저건 어때. 나는 어때. 뚜리뚜리 뚜리뚜리. 함께라면 깨워질 거야. 1호. 끄 끄 끄. 자꾸만 웃음이 나와. 같이기만 해도 끄 끄 끄 끄. 끄 끄 끄. 가꾸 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 날 갖고 싶어. 이리 와. 다음 영상에서 만나요.